มจูนกัมมิธีจีเวิร์ดนังลอยฮายฮาดอยบานจีมนุษย์จีจราในขนงลูกนี้ประชมุกตัวนึงจำนอดปัญหาจีเวิร์ดจรันมาเลยนะฮายตาทั่วอย่างน้าดำไม่เอาจีเวิร์ดเนี่ยมีนเพียบจุกใจหนึ่งมีนสกัดใดสอกเต้นเนาะตาแน่แน่ทั่วอย่างน้าดำไม่เอาจีเวิร์ดมีนเพียบรังหมองภายในเฮรันกัดเท่าเนาะไฮตาเนี่ยกรองเนี่ยมาชมนางเนี่ยมิ้นกิมิ้นพนันกำหนดข้อคะแนนอย่างไรมาได้นะดับใบรองดำนอสไลต์ตึงนี้สมตามนาสับกามิธีชีวิตชีนังเลยดับเพื่อการวิเพียร์ซาหนึ่งสายประตูในริ่งรถทั้งสายหนึ่งทั้งไงติดจะไปมองดับปีดับมองมุ้ยทั้งไงตรองในสถานีวิจุตเลริทนิพนุ่มปิงหนึ่งสถานีวิจุกรองเซมเรียบเอฟออมรอยพิจิตรามเมกาเฮดส่งจูรุมจมูกหนึ่งยืนขยมในขนมกามิธีนี้ดับใบตัวบานรุ่งวันพิเศษกรรมวิธีนี้นักน้อมในโลกอัมไซมอร์เอความตรอการผลัดดอยสถาบันเฮรังวัตถุอันตรายจิตออยโกเครดิตวิจิสถานอภิวัตวิสัยมิโครเฮรังวัตถุกัมพูชีหนึ่งองค์การการณาฟันอันตรายจิตสมกุมพลิกตามนัดสุดดัดกรรมวิธีชีวิตนิ่งเลยว่าจะบดกันตายโปรซาลาខ្ញុំជាត្រាជាអ្នកសម្របសម្រួលនៅក្នុងកម្មវិធីជីវិតនឹងលុយសូមជម្រាបសួរអស់លោកលោកស្រីនិងកញ្ញាព្រមទាំងប្រិយមិត្តទាំងអស់ដែលនិយមនិងគាំទ្រជាមួយនឹងកម្មវិធីជីវិតនឹងលុយផងដែរចា៎ចា៎ហើយនេះខ្ញុំក៏សូមជម្រាបជូនប្រិយមិត្តទាំងអស់គ្នាផងដែរថាកម្មវិធីជីវិតនឹងលុយនេះគឺជាកម្មវិធីដ៏ពិសេសមួយដែលមិនធ្លាប់មានពីមុនមកទេនៅក្នុងប្រជាណាចក្រកម្ពុជាហើយកម្មវិធីនេះផងដែរគឺដឹកនាំឡើងដោយលោកអមសេងបូរ៉ាដែលលោកគឺជាប្រធានមជ្ឈមណ្ឌលអភិវឌ្ឍអគ្គនាយកនិងសហគ្រិនព្រមទាំងមានការឧបត្ថម្ភគាំទ្រពីសំណាក់ស្ថាប័នហិរញ្ញវត្ថុអន្តរជាតិ Oiko Credit វិជាស្ថានអភិវឌ្ឍវិស័យមីក្រូហិរញ្ញវត្ថុកម្ពុជានិងអង្គការការណាហ្វាន់អន្តរជាតិចាសសម្រាប់កម្មវិធីជីវិតនឹងលុយនេះផងដែរយើងនឹងធ្វើការជជែកនឹងពិភាក្សានៅរៀងរាល់ថ្ងៃសៅរ៍និងថ្ងៃអាទិត្យចាប់ពីវេលាម៉ោង 12:00 ដល់ម៉ោង 1:00 ថ្ងៃត្រង់នៅស្ថានីយ៍វិទ្យុទន្លេរាជធានីភ្នំពេញនិងស្ថានីយ៍វិទ្យុក្រុងសៀមរាប FM 102.5 MHz ចាសតាំងនាមឲ្យគណៈកម្មការរៀបចំនៅកម្មវិធីជីវិតនឹងលុយក៏សូមផ្ញើសេចក្តីនឹករលឹកក៏ដូចជាគោរពជម្រាបសួរទៅកាន់ប្រជាពលរដ្ឋយើងទាំងអស់ដែលរស់នៅក្នុងភូមិកបាកោះលិចភូមិកណ្ដាលកោះភូមិចុងកោះលិចដែលស្ថិតនៅក្នុងឃុំកោះខ្សាច់ចន្លាស្រុកស្អាងទាំងអស់ជាទីគោរពរាប់អានផងដែរចា៎ចា៎ជាការពិតណាស់កម្មវិធីរបស់យើងនៅរៀងរាល់សប្ដាហ៍គឺយើងតែងតែមាននៅវត្តមានវាគ្មិនពិសេសរបស់យើងដើម្បីចូលរួមជាមួយនឹងកម្មវិធីរបស់យើងផងដែរចា៎ហើយដល់ឡាយសម្រាប់សប្ដាហ៍នេះយើងនឹងមានវាគ្មិនរបស់យើងពិសេសមួយរូបទៀតហើយដែលគាត់ខានមានវត្តមាននៅក្នុងកម្មវិធីរបស់យើងជាច្រើនសប្តាហ៍ផងដែរចា៎ហើយគណៈពេលនេះនាងខ្ញុំនឹងអញ្ជើញបងអមសេងបូរ៉ាដែលបងគឺជាប្រធានមជ្ឈមណ្ឌលអភិវឌ្ឍអគ្គនាយកចូលរួមជាមួយនឹងកម្មវិធីរបស់យើងសាច់ថ្មីម្ដងទៀតដែរផងចា៎ហើយគណៈពេលនេះនាងខ្ញុំសូមធ្វើការសំដែងសំណើជាមួយនឹងវាគ្មិនកិត្តិយសរបស់យើងបន្តិចសិនចា៎ចាសជំរាបសួរបងបរេបាទសូមជម្រាបសួរបងចត្រាសុខសប្បាយបងចាសសុខសប្បាយតើបងប៉ុន្តែដូចយើងអ្នករលឹកទៅកាន់បងបន្តិចដោយសារតែខានជួបគ្នាជាច្រើនសប្តាហ៍មកហើយបាទតាមពិតគ្រាន់តែខានជួបគ្នានៅក្នុងកម្មវិធីប៉ុន្តែជួបគ្នាខាងក្រៅច្រើនចាចាប៉ុន្តែប្រិមិត្តរបស់យើងប្រហែលជាគាត់មានសេចក្តីនឹករលឹកហើយងឿងឆ្ងល់ហើយថាអូបាត់បងបរេទៅណាយូរមិនអត់ឃើញចូលរួមជាមួយនឹងកម្មវិធីជីវិតនឹងលុយសោះអញ្ចឹងបាទតាមពិតប្រិមិត្តស្ដាប់គុំជឿចត្រាតាមពិតខ្ញុំនៅរវល់ជាមួយនឹងកម្មវិធីជាបន្តបន្តចាសសូមអរគុណប្រិយមិត្តទាំងអស់គ្នាផងដែរចាសហើយនាងខ្ញុំចាំបានបងបរាកាលពីសប្តាហ៍មុនមុនដូចជាធ្លាប់បានជជែកតាក់ទងជាមួយនឹងភាពជោគជ័យចាសហើយដែលភាកច្រើនគឺបងបានបង្ហាញពីអត្តន័យនៃភាពថាជោគជ័យចាសដែលជាទូទៅភាកថាជោគជ័យគឺសំដៅទៅលើអ្វីដែលការដែលយើងទទួលបាននៅអ្វីដែលយើងចង់បានប្រាថ្នាចង់បានអាហ្នឹងគឺជាភាពជោគជ័យមួយឯងប្រាថ្នាចង់បានហើយដល់មិនមានផលប៉ះពាល់ជាអវិជ្ជមានអវិជ្ជមានទៅកាន់ចាសដែលយកផែនទីដែលយើងកំពុងជួយជើងនៅលើហ្នឹងចាចាហើយនៅក្នុងនោះបងអាចបង្ហាញតកតងជាមួយនឹងភាពជោគជ័យ8យ៉ាងដែលក្នុងនោះមានដូចជាភាពជោគជ័យខាងផ្នែករាងកាយដែលយើងសម្ដែងទៅលើសុខភាពចាស់នឹងភាពជោគជ័យខាងផ្នែកផ្លូវអារម្មណ៍ភាពជោគជ័យខាងផ្នែកគំនិតច
จ้าพิบจุกใจข้างภายในปรัชญาสมาระได้หรือก็วิญญาณจ้าพิบจุกใจแต่เลือกภายในเฮรันกับโทได้ยื่นดีเยอะใครทันลอยไม่ไหนบ่จ้าให้นางมีพิบจุกใจในขนมกรมกรูแซ่จ้าสมปองพิบกรมกรูแซ่จ้าพิบจุกใจสำหรับสมปองพิบสังคมนางสำหรับจงกลายเกนั่นคือชิมวยในสมปองพิบปริยากาภายในจะให้นิ่งเข้มสังเกตขึ้นจำนวนมวยได้มีจำนวนอารมณ์นิ่งเข้มมีจำนวนอารมณ์ครั้งนั่นคือเตะตรงจมูกหนึ่งแข่งเพียบจุกใจข้างภายในเพลออารมณ์บ่าจ้ะไงนี่นิ่งเข้มมันเตรียมสำนวนจะฉลาดเตะตรงจมูกจำนวนนี้ไปโปรเทนิ่งเข้มสังเกตขึ้นแทนมนุษย์เพียฉลาดคือกอดโดยจีมีเพียบปิบะในขนมแกกรุบกรองอารมณ์ระบอกครูนะให้จะแสดงจีปอดปิศาจคือครูนไอ้นั่งแต่บัดดองประมาณนั้นแต่จะตรามทรมีปอดปิศาจกรุบกรองเพลอรำของคนได้แจ่แจ่ปิบะเป็นคลาสมีปิบะเหมือนแต่จีปิเซอุติฮาแพบัสันจึงไงนั่งยืนมีสัมปีดกลางเยจราในจังเตอร์แต่ไปตัดดอกเตะเคยเพียบหรือเงยหรือไงดูก็ไอ้จังจับดาวมีอารมณ์โมมายเพลียมหรือแจ่แจ่หรือก็จึงกายจังเปย์ไต่เฟอร์แกกระโปรงแต่จูปังแฮมวยสับแต่มีปังแฮมวยจิตประตูแมวจังเตอร์เฟอร์ยืนปิบะกรุบกรองอารมณ์ให้วีมีพอปะปอแต่การเนี่ยได้ทำการจมวิ่งครูนึงเตี้ยจังจังสัวบองบาร์แต่ต้องจมวิ่งนึงยุติเสะนี่วิธีเสะดับใบกรุบกรองเพลอรำระบายยืงกับเอายืงมีอารำเชลเชลหรือก็กับเอายืงนึงเจ้าตะปอหลักกระแต่การเนี่ยได้ในจมวิ่งครูยืงแจ่บ่าเอาคนปวดจัตระเอาไว้ได้ยืงติดเจ็ดอันปีผิดจุกจีมวยในของจะนำผิดจุกจีต่างหลายนั่นคือจุกจีเพลอรำให้ในเพื่อนได้ยินอะไรอย่างพี่จุกใจเพลออารมณ์ยังสมัยเมื่อขนมมาทั้งไงมาเพย์บุญมองตายังมีอารมณ์อย่างโดยมาได้อารมณ์โดนละหดนักบ้องกรุบในตีตามยิ่งดังคืออารมณ์มันดูเยอะคือปลายปลัวละหดปลายปลัวละหดในขนมนู้นเป็นปลายปลัวแต่ปีจำนวนเด็ในขนมมันแต่ปีจำนวนเด็ได้ยังปลายปลัวในประเทศบางยังมันมีอารมณ์ละอ่อนตีมีในท่ายังมันมีอารมณ์ละอ่อนเลยมีในแทบประชันแบบยังมีอารมณ์ละอ้อนะเวียทุกอายุสละสลายประชันแบบยังมันมีอารมณ์ละอ้อเต้ทุกอายุมัวไม่มัวมองมันสบายจิตระสับระสอบน้องจิตจังประชันแบบยังมือปีอัตนาญาบอชีวิตตามมนุษย์ยังมันเนี่ยจังบานไอในขนมชีวิตจังบานสิกได้สกบงบ่าสิกได้สกนั่นนะยังกาดมาหายยังนั่งเตวิ้งปันได้มันเตวิ้งยังจังบานไอ้คือสิกได้สกใช่ปัญหาสิกได้สกนั่นเป็นอะไรตีน่ะคือเวียนในขนมกรุบเวียนในตีตั้งอ๋อกรุบดังห้ามเจนโจระบอยยังแม่นก่อนกรุบดังห้ามเจนโจตั้งอ๋อระบอยยังมาทั้งไงมาพยบุญมาองเตยยังเมียนสิกได้สกปปนาใช่ไอ้เมียนสิกได้ตกปปนาอารมณ์หายคือเจี๋ยหลัดตะพอลเพลออารมณ์ระบอยยังจังขนมมาไทยมาพยบุญมาองได้ยังเมียนอารมณ์อย่างนานุเบียสแต่เมียนมูลเหตุระบอยเวียหายจังเด็กเปิดได้ยังเมียนอารมณ์สบายดีดีเวียถือเอายังสลับบ่มปรองหายเบียประกอบจีเมียนมูลเหตุได้ถือเอายังดีดีได้เด็กเปิดได้ยังเมียนอารมณ์มันหล่อมัวมาหรือก็คังหรือก็อ่อนเจ็ดก็เมียนมูลเหตุระบอยเวียนะจังปนจะตราสะกิดมือกาปีปนในปีเขมรมาลหดมาลปีนี่ปนสอบคังเรื่องไอ้คลาอายเราอุติหอไอ้บองบันโอ้เชิญนะบองบัสันเจงใหญ่แต่โดยให้เกย์ครุนไอ้ตามปองชุกจังสาละบองจังแกจังเต้ฉันไหนฉันไหนคณีวยบองบองไอ้จังเต้ไต้แซนจังเคยตกกระแตตกกระแตตกกระแตปีเนี่ยบองใส่ยมคือสลังตกกระแตนั่งแต่งอ้อคณีบ่าใช่ปันไต้แต่ปันยมเนี่ยเขาไต้แซนแต่บองยมก็เคยมนให้กดแผลแม่แท้แม่โกนสลังตกกระแตมือนี่ส้มแม่เต็งเอวไปให้ยมเคยจังถ้าอัดเต้ยมสลังได้ยมจองบานตกกระแตนั่งได้ปันไต้มาได้อัดเต็งเอวนอกเนี่ยบานแจ้งให้ได้แซงไต้ตกกระแตนั่งแม่ยมกับบานซูเนี่ยลุ่ยเต้คือเมียนแต่มวยเต้เมียนปีเต้จังจมเรือจังแกร้ยคือก็สำหรับจะแท้อัดเต็งเอวตั้งปีเนี่ยบ่าจังเอาบานมันคือปนในยี่อัมปีกาได้มันสบายชัดจมวยนั่งบองให้นี่ก็ดูจะมาได้ปนไอ้เราที่หอบเสียงเจ็ดได้ยิงทะเลมีนอารมณ์มันอ้อจมวยนั่งมันเพี้ยนะแต่ปีขมิ้นมาเมียนทะเลเมียนเนี่ยเมียนบองตาดามเราบอกเลงคณีตาดามเราบอกเลงคณีใช่บ่าจมวยนั่งเนี่ยเสียงเจ็ดเนี่ยเนี่ยมันเพี้ยจมวิ่งกับโดยจีเนี่ยเรียนสูตรจมวยคณีเนี่ยเธอการจมวยคณีบางทีถ้าสแต่ไอ้ทะเลเมียนในกาได้อ่อนชิดที่ก็การคังคือก็การจันไนได้เพื่ออารมณ์เราบอกเยอะมันรอจังเปิลได้ยืงคังครับผมเป
ปนั่งมกใบได้วันไปครั้งบันมือมกเตมกแรงกระมือบันมือมกสระเลยมกยังสระเลยอัดเตอัดสระเตใช่ให้เปได้ยังครั้งนั่งเมียนกับไลน่าได้ยังคืนท่าวิจัยลุยได้ไปยังครั้งได้อัดเมียนได้บ่อัดเมียนเตใช่อัดเมียนจันลุยให้กับมกอัดสระบ่าไอ้ปีนั่งปีได้ยืงคังนั่งคือขนมครูนยืงเวียนไม่ได้เวียเออในอัดซอกให้บ่งเปลี่ยนตำแหน่งเมียนพลึงเลยขนมนั่งใจเมียนพลึงขนมนั่งได้บ่าอะไรนี่ใจบ่นตามปัจจัยสอดบ่งคือเอาไว้แต่บ่งบานทุกการสร้างชีวิตอันปีมูลละเหตุในพลึงอารมณ์กระทัดปลุกมันดูยืงเมียนเนี่ยคลาสยืมมืองี้คังเนี่ยคลาสงี้อ่อนชิดเนี่ยคลาสงี้จะนั่นปัญหามีเนี่ยคลาสกี้มีที่เป็นเรื่องมอมพลังอารมณ์กี้อาจกุบกรองอารมณ์คนเกี่ยบานไอ้เนี่ยเป็นไอ้กุบกรองอารมณ์คนเกี่ยบานโมกี้ก่อนได้แต่สระบ่ากี้อาจมีเพลิงในขนมแบดงกี้ลุซูบ่ากี้ลุซูให้ก็อาจมีพิบรอยนี้รอยใหญ่ชลุต่อเต็งจมูกเนี่ยในจมูกเนี่ยใช่ฉันอะไรนี่จัตรากระเล็ดมือปีมูลละเฮดเวงถ้าตามูลละเฮดในกาได้ធ្វើឲ្យយើងខឹងឬក៏អអន់ចិត្តនេះមកពីអ្វីដូចឧទាហរណ៍រឿងបងប្អូនមិញហ្នឹងគឺសិតតែជាឧទាហរណ៍ជាក់ស្ដែងហើយវាកើតឡើងចំពោះមនុស្សទូទៅតែម្ដងចា៎អញ្ចឹងយើងមើលថាការដែលយើងមិនសប្បាយចិត្តគឺដោយសារតែអ្វីគឺដោយសារតែការរំពឹងទុករបស់យើងមិនបានស្របទៅនឹងអ្វីណាដែលយើងបានគិតទុកហ្នឹងអញ្ចឹងអ្វីដែលវាកើតឡើងចំពោះយើងมันบานดูจะไว้แต่ยังรุมปึงตกยังรุมปึงตกท่าโอ้บองยังเนี่ยกลัวตายฝืนเจ๊เนี่ยฝืนเจ๊เนี่ยได้ยังไงยังเนี่ยโอนยังคิดท่ามาได้หรือบองยังหรือก็ปกหรือบองยังกลัวแต่ฝืนเจ๊ได้ยังไหมเนี่ยยังคิดท่าโอ้ปู่มายังเนี่ยกลัวแต่ฝืนเจ๊ได้ยังจุดการเนี่ยสำหรับเนี่ยได้มีสองสารนะคือรำพึงทางสองสาขยมกูดัดฟืนเจ๊ดักขยมใช่ดับไปเนี่ยได้มีปฏิบัติพ้นนะคือรำพึงทางโอ้ปฏิกูดัดฟืนเจ๊ดักกีใช่จังสุดแต่ยังกับปงแต่รู้นึกเลือบิพุบลูกมวยได้ปูปิงแต่ดอยการรำพึงทุกอ่าจังไม่ได้ผลยังรำพึงทุกบนแต่ตาจีนและขณะทอมมาจีนใช่สุธาตาการรำพึงตุกระบอยยืนนู้จีการรำพึงตุกเตร่มวยร้อยเพริโรยได้หรือเด้ยมกระแทมวีมันอาจตรำเตร่มวยร้อยเพริโรยผู้เป๊กคลั่งยมีรำหาไว้ได้เยอะรำพึงตุกเวียดโดยเฮียงอัตมาในยมหรือก็ลำเอียงมาครูนไอเฉินจึงบ่าจังทีมวยคือธาการรำพึงตุกระบอยยืนมันประกอบธาเตร่เด้ใช่แม่เนี้ยยืนมือเคยแต่ไปพบลูกยืนกึศธาเอาไว้ได้ยืนกึศนั่งเตร่ไงใช่ใช่แม่เนี้ยจังมันเนี้ยมันเนี้ยกึศโดยขณีบ้องก็กึศจังมาได้ก็กึศจังปกก็คิดอย่างมัดแพ้ก็คิดอย่างยืงก็คิดอย่างใช่ยืงเตียงมาอาไว้ได้พิบจิบุกุลเนาะกายุลคืนจีแลนะบุกุลเนาะเรียงครูเนาะปนัดจีแลกนะทอมมาจีนมนุษย์ยืงคือขอกนี่มนุษย์ยืงขอกนี่หักไปโดยจีดาวมชื่อได้บานลุดหรอปปนสมัยมือปนทลอบดำดำชื่อเด้ทลอบบ่ายืงดำดำชื่อยืงดำอุติฮอดยืงดำในขนมกแต่ยืงจะดำดำสวายปีดำหรือก็ใบดำใช่ในที่ตั้งขนมระบองติดตามวยเด้ใช่ให้ก่อนเราไปช่ายไปขณีประมาณใบไม้บุญไม้ประมาณอะไรแต่เลยกระดำบ่อยอยู่น้องขนมปีประหะประหะขณีไงจะมวยขณีได้ยืงดำนั้นใช่ปัจจัยการลุ่นล้อระบองเวียขนมระยะปีมวยกลายมาโน้มาชนะปีชนะใบชนะปรามชนะดอกชนะคือถ้าการลุ่นล้อระบองเวียโดยขณีเด้อัดโดยคณีเต้ได้สายจุงกาวียมกระทาประหายจีมอปีเดย์มอปีกาทายตอมจุงกาดามเชือคล้ายยังทายตอมบัดดัดดอลให้มือเตี้ยวินเนอร์เดย์มวยได้อัดใส่เมียนจีจีกรุกร้อนจะใส่มองยมเมียนดามเตี๊ยปีดามได้ข่อยเตี้ยมวยในหมกเตี้ยมวยปันใต้ดามเตี๊ยในขังกลายเตี้ยนั่งพลายวิลอจีให้พลายทอมจีแต่เหมือนดามเตี๊ยในขังหมกเตี้ยไว้หญิงกรั้นให้อัดใส่พลายใส่ทอมเมตามปุ๊ดแหละกระนั้นทอมจีรบบ่ดาวมชื้อคือวีลุดลอดอากาศรูปโยนสารจิตจุ่มเป็นวีนังแต่งปีขนมได้แต่งปีเลยได้จังวีสรูปโยกจีวิจิตดำไปมาจนจำดาวมโดยคือโดยคือเนี่ยก็บรรยากาศรูปโยกระบอดดาวมชื้อวีแต่ตัวบ้านข้อคนนี้แต่ตามตีตังได้วีโชจึงหนึ่งใช่จังเอาดาวมเตี๊ยบหนึ่งขังกล่าวอีกนู้นวีสรูปโยกไปจีจิตได้เมียน
อาจข้อคณิตนังอาจจิตคละตัวใบยันมีแหลกระสัดเดียงคณิตจันทร์ก็น้อยก็วิจมีนพิบข้อพลายคณิตได้สมใบแต่ผลลือได้เวสรูปเมาก็วิข้อคณิตได้ไหมในผลใช่ใช่ตรมตรยิงผลลือวิธีได้ไปขังการด้วยแต่ขังเล็กจังอันนั้นในกาดมุนป่าหมุนอันนั้นในเล็กป่าไปได้เวลิกเตอร์ขจ้อก็วิเบาะมันกรุบตื้อต่างอ่อนได้ใช่ไหมเนี่ยใช่จังเวสรูปบานข้อคณิตได้ใช่จังถ้าพูดอาการลุล่วงระบบดามเชื้อโนมีนแหลกกันนะข้อคณีจากนั้นเวียโดยคณีไม่จมูกการลุล่วงบอกมนุษย์ได้มนุษย์ลุล่วงสรุปได้ปนยิงสรุปตั้งปียิงในขนมปูมาได้ระบบยิงมาเลยแม่เนี่ยใช่ยิงไปได้ยิงในขนมตีระบบมาได้ยิงกระปุกสรุปฟิจิวิจิตระบบมาได้ยิงกระปุกสรุปอารมณ์ระบบมาได้ยิงสรุปในเอาไว้ได้มาได้ยิงมีนใช่บ่าสมัยธรรมดายังมีจำนองมาชูยังก็จังมาชูจังได้ใช่บ่าจังจึงจับตามสรุปตามไปยังในขนมปูมาได้เปิลได้ยังเช่นปีขนมปูมาได้มายังสรุปเดียนใช่ยังสรุปไอ้ยังสรุปอาหารตามตึกดอใช่ยังสรุปอาหารเอาไว้ได้ยังย้ำอันนั้นคือตามการบำเพ็ญเรียงกายพระเอาไว้ได้เธอเอาคู่กบาลระบายยังการได้สรุปมีหลักอักขรคณิตติดนั่นคือยินแต่พรำระบายยังเนจติจิจมูกนั่นให้นักเรียนกายเราบอกยังจับตามสรุปแต่เอาไว้ได้สรุปคลังจริงๆคือเนจยังแต่มาดองจังเนจเราบอกยังขึ้นจับตามขึ้นในกายวิกาจับตามขึ้นในสกรรมอภิปรุปยังจับตามขึ้นเราบอกในจุ่มวิ้งกินในตีน้ากินสรุปอันหนังบานระเบียบนั้นจังสมัยเราบอกปอนยังปากกาในขนมกรมกุศลแต่มวยมาได้แต่มวยก็มีแหละขณะเขาคณิตได้โดยสาตกาสรุปบานนู้นแหละขณะเขาคนนี้จังตั้งปีในขนมปูมาได้ก็ยังอายสรุปข้อคนนี้ปรุสถานเพียบมาได้ยังอายข้อคนนี้ไปหนังให้เนี่ยได้กอดชุบในขนมปีได้กอดการมันก็คือมีแหละข้อคนนี้จังให้เธอเอากอดเมียนเพียบข้อคนนี้จังจิตทอมมาจิตยังซ่อนน้ำมันบานแท้มนุษย์แต่งอ้อในเรื่องปีพุทธลูกคือมีแหละขณะข้อคนนี้จังในปีได้มีแหละขณะข้อคนนี้ตาเวียมีเรื่องไอ้การหลังจิตระกิดในเอาไว้ได้ขลุ่นสรุปบานจิตปอดเมียนไว้เด็กปอนสรุปบานนั่งไปตัวมาบัดนั้นปีนี้ไอ้ปอนเด็กเตะก็ได้ปอนแต่โจปลุกน้องสังคมก็ได้ปอนแต่เรียนก็ได้ปอนแต่เธอการก็ได้ปอนมาครองกรรมไปทีนี้ก็ได้คือปอนบานสรุปตั้งไปดาวมาหุบดอกปีนี้คือยังมีนโปรแกรมบอกยังมียังมีนกรรมไปทีมุ้ยในครองครัวกบาลบอกยังใช่จังโดยบังก็มีนกรรมไปทีมุ้ยระบบบังมีนปอดมีนในครองครัวกบาลระบบบังจังวิไอท่าการได้ยังมีนปอดมีนในครองครัวกบาลยังข้อคนนี้ปรมีนของครูกบาลข้อข้อนี้ยังโยปรมีนน้องมากิดยังโยปรมีนน้องมาสำหรับเจ็ดเวทเวอร์อ้อยยังนี่กระทำมีนระบบบ่อยยังมีการปึ้งตกระบบยังการโยคืนระบบยังให้การโยคืนข้อข้อนี้นี่หายได้นอมอ้อยมีนในการปะตุงกิจเพลออารมณ์จ้าจังตาการขังนี่มาปีเอ๋ยการอ่อนจัดนี่มาปีเอ๋ยนี่ยีดาวิสังขัยสรบคลีคือถ้าดาวิซาแต่การรุมปึงตกระบบยึงมันบานโดยเอาไว้ได้ยึงกิดปีได้วิกาหลังนู่นจังการยุลระเบียบนี้วิจิตทอมมาชีดระบบมนุษย์ติดครุบรูปปนแต่การบรรทอยุลระเบียบนี้คือเพื่อเอายึงตัวบานในสิกฤตตกเจ็บบรรทอจังท่าสู้สุดตาทเวอย่างน่าจะตราสู้ขยมต่างปีดาวตีท่าตาทเวอย่างน่าดำไปเอายึงกัดบรรทอยในอาการขังกาอ่อนจัดจังตีมุ้ยยืนเตรสไฟอยู่หลังจังสันนะมันยืนอยู่ทำปีมูลาเหตุวิเหตุไอ้บันยืนขังใช่ใช่มีนานาจังคอเหรออัดมีอัดมีนานาจังคอที่อัดมีนานาจังมันรอที่ใช่ปนแต่มนุยืนคือมีแหลกขณะเขาคนนี้โดยสาแต่เอาไว้ได้ยืนมีนในของครูกบาลปอมีนได้ยืนมีนในของครูกบาลกาเกิดระบอยยืนอารมณ์ระบอยยืนวิอาจเขาคนนี้จังยังเติร์ดตัวสควอลพิบข้อคณีในแหลกระทำจิตระบบมนุษย์อันทั้งตีมวยคือตัวสควอลท่ามนุษย์ยังข้อคณีให้ในเป็ดยังตัวสควอลท่ามนุษย์ข้อคณีให้ตายยังการรำพึงตกระบบยังเนาะโดยยังจังบ้านมารอยเพริ่ยโดยไว้ได้ยังเกิดได้เด็ดเปรสันมายังนึกแต่บันโตเกิดท่าโอ้เนี่ยในจุ่มไว้เนาะเพื่อไว้โดยยังจังบ้านมารอยเพริ่ยยังกำปองแต่ดักจระวะพลอยอารมณ์กลุ่นไอหายวิจิตรวะชีวิตเพลออารมณ์ตั้งแต่มาดอง
จังยังตะลุตัวสกอธามนุษย์ไอ้เถื่อไอ้ข้อไปยังไอ้กึศข้อไปยังไอ้เถื่อข้อไปยังปลุกเกมีนมีนกากึศกึศเซมเซมกาสำเร็จสำเร็จจัดคือเซมเซมไปยังได้จังในเพลงยังยืนระเบียบนี้คือเถื่อเอายืนบานสงบอารมณ์หายยืนอัดปะปอลมวยเทียดยืนเถื่อกาไปเพียเทียดถ้าประสันบายยืนขังตาวิจิณในไอ้เวียขาดไอ้ยังกระปุกแต่โรซี่ในครั้งชีวิตการโรซี่ระบายยังกระปุกแต่จังบ้านนั้นสิกระได้ศพมันใช่ไหมแต่การขังนอมมันนั้นสิกระได้ศพได้หรือเปล่าอัดนอมมันนั้นสิกระได้ศพเถื่อไอ้สมรรถการแต่ชิวชวนการแต่ยับก็หาแต่ใจมองขมิ้นเตอร์ขมิ้นเตอร์การแต่ขมิ้นเตอร์แต่ขมิ้นเตอร์ปัญจาวิมาวิจาวิมาวิให้มวยเตี้ยวิอัดจะนั่งลุยเต้ปลุกเนื้อเปย์ได้ยังขังจานจุงก้ายังไหมคนมือเป็นเนี่ยคลาดได้กดขังกดเบากดเบาจานกดกุบจาวในตู่ตัวไอ้ไวติไวตีจุกกะกดขังไปได้หดตะพักไอ้ยังจุกกะไวกี่ไวไอ้กี่ไววิ่งเทียนนั่งเตยไทม์ติดนะบ่าจังขาดเนี่ยตังลุยกะขาดตังเปเวลีชื่อตังคล้วนบ่าไอ้กิสอับกิอัดโจชัดกิอัดโจชัดจังกาได้ยังคังยังจะไหนยังอ่อนเจ็ดคือจีปัญหาเพลอารมณ์ให้จีปัญหาชีวิตจังกะไหลนี้คือจีจำนวนสำคัญได้จีพีเซ่สำหรับบองปนไปจีบรัดตู้เตอแต่มาน้องในเรือปีพบโลกคือถ้านี่คือจีมูลฐานดำไปโรเซกได้สกปรกประกาศสำหรับชีวิตดำไปชีวิตเมียนซันแต่เพียบปีคังขนองยังก็มรมปังท่าโอ้เอาไว้ในจุ่มวิ่งครูนี่กีนังเถื่อเอายืงดูอย่าไปได้ยืงน้ำพึ่งตกเนาะให้กรมสังคมท่ากีนังพอดอยุติทว่าเอายืงมวยร้อยเพร้อยเนาะใช่จังยืงแต่พอดอยุติทว่าไปขนมจัดเราบอกยืงมาวิ่งยุติทว่าตามแหลกขณะทอมมาจีดยุติทว่าตามกายโยกเคยเถื่อใช่จังเติบเอายืงเมียนผิดสงบจัดให้ยืงบรรโตในพิบเรื่องมอมเพลออารมให้อันนี้คือเจียมมูลฐานในพิบจีเนตดักน้อมแต่มาดังปนในเพศได้ยืนในยี่อัมพีพิบจีเนตดักน้อมเนี่ยได้เมียนสเทระพิบอารมเนี่ยได้อาจกรุบกรองอารมบ้านมันขังมันอ่อนเจ็ดเนี่ยนูฮายคือจีเนตน้อมบุกเนี่ยนูฮายคือจีเนตได้หนึ่งลุ้นล้วจีบันทอบบันทอบในขนมดำนาสมัยแต่กรงครูซาก็กอดไอ้ดักน้องกรงครูซาบานหล่อสมัยในขนมกะไหลกางเงี้ยก็กอดไอ้ดักน้องกางเงี้ยบานหล่อดักน้อมเนี่ยในจุ่มเวชเนี่ยในจุ่มเวชเมียนกาเป็นชัดในขนมกาได้ทุกกาปฏิบัติกาจุ่มเวชเนี่ยแต่เวนจะมาสักกาจุ่มเวชเนี่ยแต่เวนจะมาได้ซาแต่กอดมันจีบบุกุลได้กีคลายได้ซากอดมันจีบบุกุลได้กีมันจองรอบานจังการได้เพื่อเอาเพลอารมณ์ยึงเมียนสเตระพิบเรือกรุบกรองเพลอารมณ์ไอ้หน่อยบ้านนี่คือท่าจีจุกจีมวยทมบ่มพดสำหรับชีวิตแต่มาดองนะเจ้สมองคนดอมองมาเร่ให้มาดอตรังจำได้ยี่นิ่งชิมสังเกตเคยมวยได้แท้ดำใบกับเอาเมียนปัญหาเรื่องเชยแชร์หรือก็ปัญหาเรื่องได้ยึงเถื่อปะตรงเกิดจมูกหนึ่งเนี่ยได้จมวิ่งครุ่นยึงคือสำคัญยิ่งแค่ก็ยึงแต่บาดเจ็บบ่ยึงเอาติเลียแม่เนี่ยบ่งบันไดจัดเอาตัวเลนี่ตอนตายยังยุ่งขึ้นเตยเถอะมันมันมีแนวยังบังคับจัดบางจัดเอาตัวเลนู่นที่ตอนไหนยังยุ่งขึ้นเตยปีมูลละเฮ็ดบอกว่าท่าตาเฮ็ดไอ้บานยังขังเฮ็ดไอ้บานกี่ขังยังก็อายขังกี่ก็อายขังเนี่ยในจุ่มวิ่งยังสุดแต่เมียนสุดอายขังจังจำได้สำคัญเชียงเก๋คือการยุ่งขึ้นเตยท่ามนุษย์กรุบรูปคือเมียนแหลกขณะข้อคเนียហើយការខុសខុសគ្នានោះហើយដែលនាំធ្វើឲ្យយើងមានការប៉ះទង្គិចមិនអ្វីៗដែលជាការគិតរបស់យើងវាមិនបានដូចបំណងចា៎អញ្ចឹងនៅពេលដែលវាមិនបានដូចបំណងអញ្ចឹងវាធ្វើឲ្យយើងខឹងអញ្ចឹងបើយើងដឹងមូលហេតុអញ្ចឹងហើយបើយើងដឹងមនុស្សខុសគ្នាហើយនោះអញ្ចឹងការរំពឹងទុករបស់យើងយើងអាចរំពឹងទុកតែនៅពេលដែលគេមិនអាចធ្វើបានយើងគួរតែត្រៀមចិត្តដើម្បីទទួលតែយើងតែយើងគួរតែទទួលយកស្ថានភាពហ្នឹងឬក៏យើងនៅតែតវ៉ាប្រឆាំងនឹងអ្វីដែលកើតឡើងនឹងទៀតគេថាប្រឆាំងនឹងព្រំលិខិតណាតាមពិតអាព្រំលិខិតហ្នឹងគឺអ្វីដែលកើតឡើងនោះឯងដែលជាការយល់ឃើញការប្រព្រឹត្តរបស់យើងឲ្យចេញជាផលមកណាអញ្ចឹងអ្វីដែលសំខាន់គឺថាយើងត្រូវស្វែងយល់ពីភាពខុសប្លែកគ្នារបស់បុគ្គលទាំងឡាយទាំងអស់ទោះបីជានៅក្នុងគ្រួសារក៏ដោយនៅក្នុងការងារនៅក្នុងមុខរបរនៅក្នុងសង្គមក៏ដោយយើងត្រូវស្វែងយល់ពីភាពខុសប្លែកគ្នាហើយត្រៀមរួចជាស្រេចថា
เนี่ยจังอ๋อในจุ่มเวงครูนบอกยืมมันประกอบทัดฟื้อเอาไว้ไว้ดูได้ยืมบานจังบานมันต้องพึงตุกหนูดีจังเนี่ยไปได้กี่ฟื้อมันบานต้องพึงตุกยืมชี้ยิ้มรบไปที่สัตว์ฟื้อกายจมูกขี้ชี้ชิงได้คังขี้ชี้ชิงได้อ่อนจัดจมูกขี้จังอันนี้วิจิจมูกมวยได้ทุกอัยบุกุลกาก็สร้างพิบจิบุกุลยืมการแต่เมียนพิบเรื่องมอมนั่งทุกอาภิวัตครูนายจิบันตอมตอมตะเจนแจ้สมกุลดับบองบาร์เร่ให้อันนี้ชิมจังมันต่อสำนัวเตยมวยเตี้ยได้แซ่แต่มันนี่ยังแบนจะแจ้แต่ตรงจมูกหนึ่งการอ่อนจัดนั่นเองแต่ตรงจมูกหนึ่งเพลย์อารมณ์ได้ยังอ่อนจัดหรือกระชุนก้าเกออ่อนจัดจมูกหนึ่งยังเวงจังเตยจีบแซ่เอาไว้ได้การล้างจานยังเก้ยมกระทำมันแมนแต่ในขนมปาริบอตเนี่ยเทอร์กาเต้สมัยแต่เนี่ยดับบองโอนเยอะในกอดจีเนอโรซีในจวบจวบคณีนั่นก็กอดอ่านหนึ่งมีนปัญหาจังการล้างในถ้าจิตตุ้ดเตยเตยยังกูแต่ทเวอย่างนั้นบัดซันจะยังมีนปัญหาเรื่องอ่อนจัดจังการล้างนะยังกูแต่ทเวอย่างนั้นดำใบแร่ซาตมเนตตมนองยังอ่อยบานมาละอ่อดึกดามไว้เนี่ยบองสำหรับบองโอนได้จีเนจิตคังจีเนจิตคังก็ดูจีเนจิตคังมกรบโรซีโรจิตคังรู้ในจิตคณีสำคัญคือการจะเคยเตยดังตัดได้โดยคิมบานปรับจิตรามันจังท่าตาเอาไว้ได้นอนมันสึกได้สกปรกประกันการได้นอนมันสึกได้สกปรกประกันเนาะวีช่วยเอายึงมีพิบรูรีสระสายมีสุเพะมังกุลมีตุ่มเนตตุ่มนองละอ้อมีเกย์ชิมัวละอ้อตุยตัววิ่งในปีได้ยึงมันมีตุ่มเนตตุ่มนองละอ้อจมวันเนตจมวิ่งตามระยะได้ยึงขังตามระยะได้ยึงมัวหมายตามระยะได้ยึงจังก็ถ้าทั่วกิจจับนุ่งคือเวียนนังพอลปะปออาไปจะมีนตลอดมาครูนายเวงนังพอลปะปอจุดแต่ตอนนี้ในจุ่มเวงครูนบอกยังฉันดำไปทั่วไอเรื่องนี้ขาดล้างคือจำลายคือถ้าโดยขณีสอดสานแต่บังจำลายเด็กจำเดียบจุนคือถ้าดอสไลจุนกรุบปัญหากรุบกระดาษสั่งต่างอ่ะจะสรุปมาเวงมาลองเตียนนะกรมครูซาต่างอ่ะหรือก็ยิงจิบบุกุลปุริเชนยิงบุกุลนังบุกุลครูนายนั่งคือถ้าเตยโยเคยเตยท่าบุคคลแต่งลายคือมีนผิบขอคนนี้นั่งคือจำได้ตีมวยปนอยู่สลบนั่งได้ใช่จังกาได้ผิบขอปลายคนนี้นี่ตาเวียนนอมอ่อยเหมยคือเวียไอหนังมีนในกาปะตุงกิจขนมกุมเน็ตพลอยกุมเน็ตใช่กุมเน็ตอย่างไหมได้เนื้อเปี๊ยได้ยื่นรุมพึ่งตุกถ้าบองยื่นกูจะถวายได้ยื่นสังสารยื่นกูถวายได้ยื่นมัดแพะยื่นกูถวายได้ยื่นเมย์ยื่นกูถวายได้ยื่นเนจจัดคางยื่นกูถวายได้ยื่นปนัยเนปีได้กิจฟื้นมันบานโดยยืงจับตามขั้งใช่ส่งไปในจิตค้างส่งไปแต่มีนอาระบองติ่งตัวนี่ปัญหาเลือกว่าติดตัวบ่าฉันยืงรุมปึ้งท่าแน่นั่งมันกูเถื่อนยังไงมันยังไงใช่บ่าฉันในขนมกะไหลนี่พลอยร้อมคือทำมีการปะปอไรเนปีได้มีนการมันบานโยชบะอัมปีเอาไว้ได้พิบกบไหลนู้ทเวอร์ยืงมีนพอปะปอหรือก็มันมีพอเพลอรำเนาะฉันยังตรึงรกไอ้คืนท่าสักได้สกได้ยังจองบ้านเจียวไว้จะสักได้สกคือวิจัยมาปีน่ะยังรำปังเลยเนี่ยในจงวิ่งครุ่นระบายยังหรือก็เวียนเอาตีน่ะจะตราตีเหมือนเวียนเอานะยิ่งกระเทาะสำคัญคือในขนมครุ่นยังจะได้จริงรำปังแต่เลยเนี่ยอัตย์บ่าจำพวกขยำคือขยำมือคืนท่าสักได้สกคือในขนมครุ่นครุ่นไอ้ใช่มันรำปังแต่เลยเนี่ยในขังกลายครุ่นได้ปนท้ายเหนือเพลได้เนี่ยขังกลายครุ่นปอดเอาเยื่อวีเชียกิฮายทากาโดปีเซปีเนี่ยในจงเป็นเยื่อปีมาดายเยื่อปีประปนเยื่อปีโกนเยื่อปีมัดแผลเยื่อคือชีกาโดปีเซขยมชัดตกต่างจังแต่บ่เกย์มันปอดเอาอ้อยอัดไอเต้ขยมอัดเตรียมเตี้ยเต้ปนท้ายจมูกแคมคือขยมปอดเอาอ้อยเนี่ยไว้เด็กขยมอัดปอดบานปนเหนือเพลได้เยื่อเชียเนี่ยได้รองจำตัวตัวในเพลได้กี่อัดอ้อยยืงมันเช่นบ่ายืงมันอ่อนจัดยืงมันชื้นชับปนัยยืงแต่เพื่อยืงอัดร้องจำแต่ยืงเพราะเอาครูนัยคือการเลือกตัดจัดครูนัยการเอาดำไล่ครูนัยให้การโยกคืนตื้อถ้าครูนัยคือจีเนอโรคสิ่งใดซอกเอาครูนัยเปิดประกันจึงจับประดามเลนขังเนตตีเป็นได้กี่มันอ้อยเนาะจึงเป็นได้กี่อ้อยเยอะมั้ยมันจังอัดขาดนะนั่นเป็นได้ที่เอาลือจังโดยยิงตึกยิงมาแก้วได้ยิงมีตึกมาแก้วปิ้งหายนี่ครูนายได้ยิงคำเอาครูนายนั่นปิ้งมาแก้วใช่จังนั่นเป็นได้เนี่ยในจุ่มวิ่งเอาทิศโฮเฮียแต่มาดองโฮเฮียแต่มาดองนี่ใครท่านเนี่ยมีนเนี่ยมีนปิดประกอบมองเนี่ยมีนแล้วอารมณ์เนี่ยมีนในขนมชีวิตปิดประกอบแต่ไปยิงรุมปึ้งปก
anh mà đại anh cua từ tinh là này cua từ đâu từ sạm ảo ấy cua từ tinh khai ảo ấy cua từ tục tọp sập bàn ảo ấy vậy này đây là bề đề kỳ ắt là bề đề ắt ban đôi chết chập làm khẳng đấy anh đang cứ khâu hỏi thứ ca chỉ mùi mế nơi bề đề sân khâm tham mê nâng tầm láng bạc khai ảo ấy mê nâng dục chật tục đạm mê nâng cua từ xa ở trên mê lang đầm nay nhảy trên và chẳng rùm păng chẳng rùm păng tha mê cua cho chật đạn lời dưới nó tràn riêng kí bề nắng cứ bề đã ọt bán chập ram ăn chật khọ chật và khọ chật lại khăng đó là tôi từ vĩnh dương cua thơ mệnh đang bày bàn là nắng păng luôn anh về nói chuyện đang tha vì thi sa ấy đây để thưa ở dương đang bày lụt loa không đầm nay đỏ lọ nắng chẳng gì từ rồ mua là than cứ không cả có sáng phiệp đồng móm chỉ là bộ cua luôn anh chỉ chiến đại dương rùm păng từ lư cả ta khăng cả ปนได้มันมีในทายยิงกระตาขากรามันสำคัญดิกระตาขากรามสำคัญปนได้ยิงตรึกดังสถานอภิปุตระบอกและกระนั้นทอมมิชิตในชีวิตแต่ถ้าการรุมพึ่งตะลือกระตาขากรามชี้จังหวะชี้ฉลบวะขนมกาทบอยู่มีสิ่งใดตรงจ้ะเอาคนดับบังบอร์เร่ให้นิคชิมสังเกตเคยบอกกลพิจารณาในกอดจูปเตะในปัญหามวยกอดจานแต่อุติยาทักกอดเทือกละอ้อจะมวยนึงมาเนะนึงจังแต่กอดสังคมทำมาดูมาเนะนั่งนึงเทือกละอ้อตอบสนองตลอดมากอดเวงจ้ะให้ดับเป้เลยมาเนะนั่งกอดเทือกไว้มวยได้ข้อปรึกกับตัวปีเอาไว้ได้กอดรำเพิงนึกกอดจับดามอ่อนจัดแค่อัศวเมย์ยมเทือกละอ้อมวยมาเนะนั่งมาเนะนั่งเทือกละอ้อมายมจ้ะเวงนั่งให้ดึกเข้มในยิ่งบ่าแต่ซาแต่ยังรำเพิงตามเปิดก็สิกได้สลายยังเรียกพิสิกได้สลายมีในทำไมสิกได้สลายมันมีในที่การเตรียมเตี้ยที่สิกได้สลายคือการปลอดอ้อยได้เหมือนมีนการเตรียมเตี้ยจังยังปลอดอ้อยเต้ในไปได้คีอ้อยมาวิ่งมันอ้อยจีเรื่องบอกคียังก้มแต่เตรียมเตี้ยได้จะวางในห้องเพลย์จัดบอกยังน้องเวียงยังกับปุ่งอาจารย์บอกจีวัดได้จังยังอ้อยคีให้จีเนททอมมาจีดเนี่ยได้แต่ตัวน้องปกติจะมีแต่น้องไหมจีทอมมาจีดอ่ะไอ้คีจีเย็นเธอละอ้อมายืนวิ่งตามมาไว้เด็กเด็กคีไอ้เธอบ้านอันนั้นตามไว้เด็กคีจังเธอมันจังยืนกลมตือเนี่ยขยมอ้อยในไอ้ในกลัวอ้อยในขยมขยมเจ็ดนะนั่นคือจะได้จะบ้านคนไหนเนี่ยจังสิกได้สลายคือถ้าคือจีกาปะดอยดอยมันมีนแหลกขันเนี่ยได้คีจะอดมีนแหลกขันนักสนายหามันมีนแหลกขันนักดูสิสนายแต่มันมีนแหลกขันนั่นคือจีกาปะดอยให้ก็นายโยนเจ้าท่านจีจะทอมมาชีดไปยิงพวกเราอ่ะกี้ประกาศจีกี้มีนารำล้อให้ใช่ให้กี้ถือไอ้มายิงวิ่งจำแต่ตัวได้ยังไม่เตรียมเตี้ยได้ใช่อันนั้นคือยิงมีสันติภาพเลยจัดนะก็มาเอาไอ้ให้กัดตกโอ้ยอ่อนนี่ไงนี่โอ้ยเอาอย่างช่วยน้องหอยน้องหอกอันกัดตกจะมือไปเอาอย่างเองไปอย่างอ้อใช่ให้มวยเตี้ยตำรวจบอกแข่งยืนนั่งโจจิตตำรวจใจมวยเตี้ยนะเปย์ได้เคลียร์ยืนทั่วเข้าไอ้มวยโจจิตกัดตกเตี้ยแน่ขอบดองไงนะนั่งไงก็ไปแล้วขอจะเอปีดองไงเดินโยยอันไอ้แต่อันนั้นจีการรุมลึกนะก็มันจะปัญหาได้แต่ได้ยืนครูนไอ้ที่ได้ยืนครูนไอ้ที่ได้เตรียมก่อสร้างในพิบรมความขังครึ่งเพลออารมณ์ระบายยืนปลุกสิกได้สกเพลออารมณ์นี่ก้มรุมปึ้งแต่เลยเนี่ยดตีปนสมัยมือชีวิตยืนคล้ายมันนะเมนบองบ้าให้ยืนเมียนแต่ปีถ้าเบอร์ยืนอัดเมียนสิกได้สกที่คือตกไว้มันยังให้เบอร์สิกได้สกยืนปึ้งแต่เนี่ยขังคณะครูนไอ้เนาะเราเอวเนี่ยประมาณบ้ามาไงไปบุญเมาเนาะเมียนประมาณเนี่ยได้มาเตรียมเธอยืนสกบ้าให้มันประกอบทักคิดว่ายืนสกกรุบเปลี่ยนมันจังไงประกอบนักตัวนาทีจีบได้ตัวนาทีจีสองสากดจีมเทือล้อมาเยอะให้บ่ายืนรำพึงแต่จังเต้จังจำแต่ตัวด่าล้อเต้อามันล้อบ่อชาวอามันล้อบ่อชาวอันนั้นคือยืนกรุบกรองครูนายบ้านกรุบกรองชีวิตครูนายมีนเพียบเรื่องมอมให้ในจีมูลฐานในพิบจีเนตดักนอมอย่างเปิดประกอบพิบจีเนตดักนอมคือตามเจงปิดพิบจีเนตดักนอมครูนายใช่ประสันบางยังมันไอ้ดักนอมครูนไอ้บานพองตาเยอะดักนอมเนี่ยตัดใจอย่างโดยมาได้เบิ่นติดขังติดอ่อนเจนติดจันแน่จะมีในทายยังมันไอ้ถ้วยจีกมรู้ละอ้อตอนเนี่ยในกรามังกรยังใบเตยบางยังติดเอายังไปมายังถือเมย์กี้นะหมกเมย์ติดกมือกมือติดกมืออยู่แต่กลมใจถือของกลมนะติดคลาติดคลาใช่ว่านั่นคือเจกติบันเด็ดมวยสำคัญสำหรับการดักนอมชีวิตบอกยังไอ้มินสิกได้สับในหรือแผ่นใดบอกยังนี่จีจุกจีมวยหนึ่งของเจ้าหน้าจุกจีทั้งหลาย
จ้ให้มาดาจำนวนอีกนิดชิมนักจำปีปีสมัยดอกบ่อปงบดายนิดชิมแต่ตายแต่เลือกติดจัดนะเปย์อุติอาแทนยืมชีเยี่ยมตัวละอจมวยเนี่ยนั่งปันแต่เกตอบสนองมาเว้นจีพอลเอาไปจมีนมาเอายืมมาก็ตายแต่ยัยแบบแทนอัดไอ้โกนยืมตัวละอทัวร์แต่จ้าเจนปีสันดานจัดยืมแต่จ้าแต่ตู้ใบจีเกมันตอบสนองมายืมเว้นกูนกุมควอลให้กุมตัวจัดมันแน่นั่งก็มันแอมันเฟื่องอ้อจะมวยเยอะก็เมื่อมันเคยมีดำไล่มาเยอะมันตายในมีนเนี่ยตัดไตเด็กเกนึงเฟื่องอ้อจะมวยเยอะเกนึงตอบสนองตลอดมาเยอะเป็นก็ทุกการตูมีนเป็นบันไดบ่อยยังมาในใจเดิมยังรอนะคือนี่เชื่อจำนวนได้สลบแต่หนึ่งดำนาสไปดูสิสกปรกก่อนแจ่แจ่พี่ปู่ทำมาสั้นจะยืงเฟื่องอ้อให้ลมปึงเตรียมเตี๋ยวแต่วันมีหะโดยจีแกหายืงมีสเพียสัตขมายมวยได้ผีเชิญเกนิจานใหญ่ท่าฮอตตึกสำลังแกจังมีในท่าเอาไว้ได้ยืงเฟื่องอ้อตะการในดัตเต้วิ่งแมนพ่อเจนปีจัดบ่อยยืงแมนเจนปีกาสลังแมนเจนปีกาช่วยแมนเจนปีกาเอาปัดแมนเต้ปันเต้ดอยซาแต่ยืงจังอ้อยมันนึกมันแน่นั้งตอบสนองมายืนใจเวงดึกบ้านนุ่ยอะบ้างไงบ้านนุ่ยได้ชวัดเต้หดตึกสำลังสำลังกะเบอร์มันสำลังกะสำลังไอ้ยังไปจองยามาใส่หนังเขาเพิ่งหดตึกอ่องแอบมันย้ำใส่ใจปัญไตบัตสันจีเตะตรงจมวยนังกะกบกรองอารามบัตสันจียืนกระตุ้นสำลังกะไปพายแอปปอลอันนี้วิ่งสไลด์เต้จุนกะกะเบาสไลด์เต้เลยอันนี้หดตึกสำลังกะนี่ก็ยืนประสบไปยังถือกิจการไอ้มวยยืมประกอบจากจังหวัดไอ้มวยจังหวัดพอจังหวัดพอจังให้จุดการยำอาหารนี่ยืมจึงจะใช้เล่นแต่ยันนะหดตึกสำลังกะจับบ่บานนังจีมาฮุบยืมมาฮุบยืมมาเตยยำต่างอ๋อจังยำแต่ตึกตึกกะนังตกเจ้าเป็นขาดแค่นั้นจังยืมยำตึกตึกยำตึกกะให้บ่มันมือกะตกเจ้าแจ้งอัดไอ้แต่ยังแข็งใส่ถึงติดบันไดสังคมแทนเปรย์มาตั้งอ๋อคันนี้กดมันประกันเตะกดไปหายอย่างกระพุ่งกุยใส่ได้ไหมเนี่ยบ่แตรบองมาแรงไงนี่ไอ้ฮอตตึกสำลังกายไอ้เจ้าไงเนี่ยใจให้จงมาดาวจำหนักนี่บัตรสัญจีอุติฮอยืนเรียนปัญหาจังขวานจิตไอเดียหรือก็ตุสนะบอลยมเตะยังกูแต่หายบกโกนั่งมองใหญ่ต่อตัวคันนี้หรือก็จะแจกคณีบ้านฉบับปีปัญหาไม่ในบ่มจิตุเตอร์บัตรสัญจรยืนทั่วแก่ก่อนจังได้บัตรสัญจรยืนเมียนปัญหาปัตตังเกิดจมวยนังคางนามวยจังยืนเถื่อแก่หายมันเนี่ยนั่งเมาดำใบจะแจกคณีปัตย์เมียนเนี่ยคล้านะบกโกยืนมวยจมด้วนไหนจุนการตั้งกอดคังกอดอ่อนจัดไอ้กอดอันใหญ่ใจมองคางกลายกิดดังเดและตุกตะขนมจัดให้จิตตะกุมนั่งให้ดับพลึงรุ่งแจกจิตตะกุมจังใหญ่จังคลาบ่าจังบันทามินแหละกันหนักปีของการกรุงเพลย์อารมณ์เนี่ยเนี่ยคลาอัดบันเจนบันได้พลึงในขนมเจ็ดได้สร้างแต่ก้อนบันตอนยุโรคืนเต้ท่าอาการคังนั่งวิขาดการคังนั่งทัวร์กลุ่นจ่าการคังนั่งทัวร์กลุ่นชื่อการคังนั่งทัวร์กลุ่นขาดปีโคตรอารมณ์โคตรตำแหน่งตำนองจังวิขาดจานนะนั่นประสันบันยืนเนี่ยโรซี่ยิงจังเฉนิงจังประสันได้ยิงโรจังเฉนิงในขนมกรุ๊ปกลัดในสระกรุ๊ปการกาดล้างต่างอ๋อระเบียงยืนหนึ่งเนี่ยดัดตีคือยืนรอเอาไว้ได้เชื่อการได้มีพ่อจะนั่งจะเป็นจะมาจริงจริงได้บังบันดาลอย่างขาดต่างครูยืนขาดต่างเนี่ยในจุดเป็นเนี่ยแบบปอนจุดมวยยืนหนึ่งใจให้มันเพี้ยนอยู่มันเนี่ยกอดบานจะใจกาปีอัตตมนกอดมาเกณฑ์ยังจังเต้ให้ปุยยืนจะใจคณีจิตตุเต้ให้กอดแทนกอดบานแต่ตัวดับโบมีนดับอ๋อมวยปีบองโปรบองกอดได้กอดในใจแทนบัดเส้นจีเยื่อทุกอ้อยมันดูในกบายเยื่อหรือก่อนในจมวิ่งครวนเยื่อคังในขนมมันแหน่เยื่อหนึ่งบัดบองอ๋อดับดันแลอัจฉริยะจริงนั่นก็ถามบ้านใช่ปีพูเนี่ยในจมวิ่งครวนเยื่อหนึ่งอ๋อนั่นคือสแตปปะดอลประยาวจะเยื่อต่างอ๋อใช่จมปุบบองมันก็ทำแมนดับดันแลได้ฉันจริงนั่งถือไอ้รอบเรียนดอลลาร์ก็ถามบ้านได้จะไปแซกคือบอมโอนยืงได้กอดประกอบบกบอรอกซีพอทอมบัดแด้ยืงลุ่ดโดไอ้กันแล้วพยิวยืงยืงมันไอ้ถือกอดคังมาในเมนในบงยืงรัดแต่เตยเรศาตำเนี่ยตำนองเตี้ยไปปวดพยิวยืงกอดคังไงขอไอ้กินแรงโจเลยโอนสมัยเมื่อเนี่ยลุ่ดปีในเจ็ดคนเนี่ยใช่ไอ้เนี่ยลุ่มมือคือท่ากอดรูรีเนี่ยเตะตัวใบเฉียบมวยระเบียบไม่กระได้มวยนั่งเตินเย่เนี่ยไงมวยนั่งสันได้งินนะก่อนเลยแต่เนี่ยยิ้มก่อนเลยแต่เมาสำรับสำรูนะในยี่น้องกาซาซองตะวินจะมาดำใบเอาตำแหน่งหรือประกอบดูได้ไงมาเนี่ยจีนกอดมุกกระยืนนะอันโตรเร่เนี่ยติงอัดติงอัดอ่ะแจ็คควายเนี่ยติงแจ็คควายเนี่ยติงเนี่ยอ่านั้นยังมือว่าระเบียบนังการลังจังแต่ปีนั้นนาโรสิจุกใจจริงใช่อันนั้นแหละคณะเวียนจังขาดนะขาดใช่บ่าจังคือการควบคุมพลังอารมณ์แต่ได้เดียดนะนั่นไงบ่าอารมณ์นั่นคือท่าสำคัญนะในขนมกรมกลัวซายืงนะจะมวยตำแหน่งตำนองยืงไปแบบปนโกนบ่าปนได้บองปนอ๋อ
ในขนมกลางเยอะก็ยังเมียนในขนมสังคมตูเตอร์ก็ยังเมียนใช่ป่ะเจ้าสมองคนดอกบองบอเรสำหรับการบอกสายเดซาแต่ทั้งไงนี่ยังยิงจะแจยิงเจริญติดแต่ตรงจมูกหนึ่งสกัดซอกหรือก็เพียบจกใจข้างภายในพลอยอารมณ์มีโปรได้มันดูเยอะสำคัญนะคือภายในอารมณ์ยังไงจ้าสบายหรือก็มันสบายแต่ไปคลาบเบอร์สันจีเมียนลอยกันได้เบอร์พลอยอารมณ์ยังมันสบายยังก็มันอาจเมียนเพียบรีเรียในครองชีวิตบ้านได้เมียนตะลอยการตะลอยนั่งแจ้เมียนสกัดซอกไอพองใช่ให้ดูซาแต่กรรมวิธีเราบ่อยเยอะบารมเกลมาเหี่ยงดูจิตจบกรรมวิธีพองได้จะสอนปรามในตีเตี้ยจะให้นิคชมจังจมเดียบซัวแต่บองบ่อแร่ถ้าบองมีนชี้แซ่ไว้หรือก็การปรามพญาไว้แต่กันปจีปรวดเยอะหรือก็โดยจีปริมดเยอะในกระโปรงแต่ตามนั้นสำหรับจมูกในกรรมวิธีชีวิตนังลอยเราบ่อยเยอะในทุกเป็นได้แต่บองบ่าระยะไปจิตมามองกลองมันนี่คือทายจริงแต่เช็คอัมพีจุกจีเลยอารมณ์ให้เข้มกร่อนได้จังทุกการสังเกตบอกวิ่งท่าชีวิตถึงมูระบอกยืงในโดยจิตราบันเลือกล้างปีขังดำคือเชียการยุลคืนตรึระบอกยืงได้ยืงกำนัดท่าจุกจีนุเชียไว้นู่วิจิตรสำคัญนะบาประสันบอกยืงกำนัดในการจุกจีนั้นมีแต่ลุยมามุกอันนั้นคือยืงอัดกรุบจุงโจยดีลุยเป็นสำคัญหายปัจจัยเป็นมวยภายในในชีวิตฉันเพียบจุกจีระบอกยืงคือตีมวยจุกจีที่เลือภายในเพลย์เรียงกายระบอกยืงตั้งสกปรกพิบในเจดามอันนั้นคือจุกจีมวยได้ยินเธอยกตัวได้ตีปีคือจุกจีเพลย์อารมณ์ในหายหายจุกจีเพลย์อารมณ์นี่คือเวทเวอร์ยืงขนมชีวิตระบอกยืงมีอันตรายอย่างนั้นอ่ะนั่งหายบาเจลัดแต่พอนู่มันไปตัวไอ้ฉันนี่เต้คือถ้าขนมมังไงมาไปบุญเมายืงมีอารมณ์ปนนะละอ้อปนนะอักเราะปนนะนักขังปนนะนู่กังปนนาปนนาเนาะอันนั้นคือมีจุบเรียนเนี่ยนะทั่วยังกำหนดในจุกเวสนาอนาคตครูนไอไฮทีใบคือการจุกจีแต่เลยเพลย์กำหนดได้ตามเปิดเตอร์เพลย์กำหนดในไฮได้เชียร์เกี่ยวกับท่าจีเน็ตดักน้อมชีวิตแต่มาดองมันแม่นอารมณ์ตีคือท่าเอาไว้ได้ยังไอจุกครองทั่วอารมณ์ยังหล่อในบ้านคือการยุคคืนเตอร์กำหนดระบบยังปุ่มเป็นแต่เอาการยุคคืนเตอร์กำหนดเกี่ยวกับท่ากติบันดิตการยุคคืนเตอร์นี่คือท่าทั่วยังมีพอปะปอตั้งเรียงกายตั้งกระเพลอรำตั้งเพลปัญญาสมารถได้สมปองแห่งวัตถุนะแต่ต้องตั้งการดิจิมันแห่งวัตถุสมปองปิปุสาสมปองสังคมนั่งสมปองปริคภัณฑ์ใดนี่คือเพลกลุ่มเด็ดนี่ให้ได้ทั่วยังมีมูลฐานคือในโอกาสดักน้อมจิตวิทย์บางยังขณะตัวตัวบางในพิบจุกใจให้จีสรบติดผ่อนได้นั่นคือท่าอธิบุญในเพียบจุกใจนี่คือจุกใจแต่เลือกในสมาร์ทได้วิญญาณระบายยังให้เฮรันวัตถุเนี่ยเฮรันวัตถุนี่คือท่ายังอัดมันบานดีได้สร้างแต่ยังรู้ในเลือกภายในในเลือกวิภพโลกนี่คือท่ากีปราดุยให้กีปราปราดอลลาร์กีปราปรารูปีวัตถุหรือก็ตอบสมบัติเนี่ยยังยังมันอายในยีธาลุยมันสำคัญโอเตวีสำคัญปัจจัยยังตรึกดังทางการสำคัญนู้ก็มันมีในทางยังตรึกแต่เพื่อไว้ไว้ครบยางนำใบลุยนำใบลุยได้เนี่ยยังตรึกกึศอัมพีกรัวซาอันพอปะปองปีนี้ได้ยังตรึกกึศท่าปีได้ยังบานลุยแต่เปปะปองสกปรีบอ่อนปะลุยบานลุยปะปองรำอ่อนปะลุยบานลุยปะปองตื่อกรัวซายังอ่อนบานลุยปะปองสังคมอ่อนบานลุยปะปองนำไปกับแผ่นใดอ่อนจังอาตังอ๋อนี่คือวิจัยอัตนัยได้จิมูลธานในการกึศในการสำนักจิตดำไปยังเพื่อไว้กรุบยางในเรื่องชีวิตในของชีวิตบ่อยอย่างนี้บานตัวตุนจุกจีเปิดประกันจังจุกจีได้ยังเลือกลางนี่นะมันยังวิสระบไปตั้งอ๋อให้ยีเต้าไอจวนได้ได้ได้ใช่ใช่ปัจจัยมีภาษาเนื้อจำภาษาบองเครีมวยได้กอดจะแจ้งได้ก็แทนได้ทราบแต่ยังเคยเนี่ยแต่ตรงจมูกหนึ่งอารมณ์ให้หนึ่งกลุ่มนัดยืนจ้ะจังบัดซึ่งจะยืนจังตัวบ้านจกเจ้ตัวแต่ยืนนั่งไอ้กรุ๊กกรองอารมณ์บ่ยืนแม่นจ้ะไปปุ๊กกลมเอาอีกท่ากลมเอาอารมณ์บ่ยืนจีเนี่ยกรุ๊กกรองครูนยืนบรรใต้ตรีครูนยืนจีเนี่ยกรุ๊กกรองอารมณ์เวียนจีมาจ้าชีวิตจ้ะให้นึกนงสัปดาห์ได้บองเครีก่อนเจนโจ้แล้วนะก่อนในเย่บางแห่งแต่ตรงจมูกหนึ่งวิธีโครงการดอสไลปัญหาเห็นจังขนมนั้นกดบ้านไปเจาะแท้เปย์เดดอสไลปัญหาสมปราปรัญญากรมปราอารมณ์บ่าจังสำคัญเหมือนแต่อารมณ์หนึ่งในเปย์ได้ยืงกรุบกรองอารมณ์ยืงบ้านยืงกำหนดจุกวิสนายืง
จ้าสมอกุณดอบองบเรสําหรับคณะเปนี้ได้บองบานจําหน่ายเปวลีดอมีนําไลจูรวมជាមួយនឹងកម្មវិធីជីវិតនឹងលុយផងដែរចាហើយសម្រាប់អរគុណសម្រាប់សែដល់ល្អៗដែលបងបានចែកជូនទៅកាន់ប្រិមិត្តអ្នកស្ដាប់របស់យើងក៏ដូចជាប្រជាពលរដ្ឋយើងទាំងអស់ដែលនិយមនិងគាំទ្រជាមួយនឹងកម្មវិធីជីវិតនឹងលុយផងដែរចាហើយនេះខ្ញុំសង្ឃឹមនឹងជាចិត្តថាប្រិមិត្តទាំងអស់គ្នាពិតជាអាចទទួលបាននៅសារល្អៗក៏ដូចជាចំណេះដឹងល្អៗតាមរយៈការពិ
อตีแต่ตองจมวยนางปัญหาการกบกรองลอยแกะกับโดยจีจมเด็ดดังคำพลายรายจะถกพังได้จ้ะดังนั้นนิคยมรวมจมวยนางสหการไรจีบิเซรวมจมวยนางบอมบอร์เรจีบิคมันกิตยุสำหรับสัปดาห์นี้สมอกุลสมจมเรียบเรียงดังออกนี้จุกนี้นัดง่ายสายตี